자, 한번 후까지 한번 해보자. 설치 전에 카니발. 네, 나오네. 아유, 오케이. 와, 고만 형. 예. 처음 나와요. 걱정하지 마세요. 보시자고 이제. 어디서 오셨죠, 고객님? 대양이요. 인천 대양. 요즘에 유사품 때문에 내가 힘들어하는데 고객님도 아시고 오셨죠? 예. 감사합니다. 저도 실망시켜드리겠습니다. 작업 전에 한번 정보를 쏠고 오고, 일단 작업이 끝난 다음에 시운전한 다음에 다시 한번 후까지 한번 해보자고요, 말보다. 엔진 소음도 다 아시잖아, 그지? 예. 설치 전에 한번, 예. 시동 끄셔요, 고객님. 예. 이거 다 끌어야 돼, 이런. 카니발은요? 예. 다 끌어야 돼. 목전 다 끌어요. 내가 아까 음해를 했고 나를 힘들게 하냐고. 아, 짐들이. 그렇게 안 해도 좋을 텐데. 서른도 그렇게 해서 하면 좋잖아. 고객님들 서비스하고. 말장난 걸어갖고 나를 아주 힘들게 아주 못 일어날 겁니다, 이제 다들. 대가를 치러야 돼, 서로가. 설치 전에 카니발. 아, 우리 고객님 애국자야. 이 정도 사면 차 아끼고. 요즘에 디젤차 서울시내 못 들어가게 하는데 잘못된 거 아닌가 생각 들어졌요. 왜 남의 자산, 누가 잘못된 거냐? 우리가 잘못된 게 아니라 고객이 잘못된 게 아니라 자동차를 만드신 분이 신경 써서 만들어낸 거야, 이거. 그 요즘에 왜 우리, 잘 못 들어가요. 그럼. 왜 못 들어가게 하냐고. 그 차로 세금을 받지 말아야지. 깎아주든지. 정비하신 분들이 또 아니고 자동차를 만드신 분들이 좀 더 신경 써서 만든다거나 저 주장하고 싶어요. 왜 고객들한테 책임을 넘기냐고. DPF를 왜 달아줘? 자동차 만들 때 다 달려 나와야지. 난 그렇게 생각해. 고객님 어찌 생각할지 몰라도. 그 쓸데없는 소리들 한다니까. 기술도 준비되어 있어요. 이거 달시면 보시라고, 고객님. 미세먼지 때문에 전 세계가 난리 치우는데 안 알아줘서 저 중국에 갑니다, 고객님. 3월달에 들어가요. 지난 중국에. 예. 지금 저와 관련되신 분들 유사품 만드는 짝퉁을 할까 안 되니까 내가 유사품이 좋다고 돈 주니까 유사품 만드는 친구들이 내가 누군지 다 알아. 그 말장난하면 안 되잖아, 고객님. 한국에서 인정해서 내가 중국에 줘버렸다니까. 하도 말들이 많이 나와가지고 지금. 왜 말장난들 하냐고. 고객들한테 놓고. 무슨 지가 애국자라고. 언제 또 봉사활동을 했는지 몰라도. 거기 또 공부하는 고객님들도 한 번 정도 들어야 되니까. 진실을 말하는 소리 들어야지. 말장난하면 되잖아요. 다 안 되잖아요. 그렇죠. 회사 난리 났어, 어제부로요. 오늘도 전화 왔어. 내 윗분이 계셔, 사실. 존중하는 분. 그 친구도 미운 친구지만, 오늘 전화 왔다, 날 보고 싶대. 아니야, 볼 일 없어, 당신들. 네. 모처럼 이제 반응을 보여, 딴 사람들이 업체에서 전화 왔고, 날 만나야 됐다는 거야. 내가 걔들 뭐하러 만나. 정상적으로 해야죠, 정상적으로 다들. 정품을 달아주면 좋은데 서로. 네. 그 자기 것도 아니고 남의 거 같다 그러면 안 되잖아. 사기꾼이지. 항상 이런 네. 게 문제. 오늘 그래서 거기 물건 가는 거 하는 업체가 전화 왔어. 당신이 바보야, 영웅아. 거기 갖다 물건 줘. 어? 거기 그 사람이 만들었다는데 헐말없잖아. 아, 걔가 알아서 처리하겠대. 알아서 해, 그럼. 오늘 전화 왔어, 진짜. 날 만나겠다는 게. 내가 만날 일 있어, 없지. 걔들 바쁜데 뭐하러 만나. 인간 쓰레기들한테. 설치자한테 뭐, 저한테 몇 자다가 일부러 녹지도 한 이유가 있어. 고객님이 어떻게 판단할지 모르겠어. 다 음해를 하잖아. 그러면 안 되죠. 예, 서로 칭찬하면서 잘도 말 그런 것 같은데. 이제 아마 뭔 일 벌어진다니까.